안녕하세요. 11월 11일 17시 예보가 알고 싶다입니다. 어젯밤에는 중부 서쪽 지역과 남부지방을 중심으로 비가 강하게 내리고 천둥, 번개가 친 곳이 많았는데요. 지금 밤에 내린 비로 지금 현재는 지표면 부근이 굉장히 습한 상태입니다. 이제 오늘 밤부터는 하늘이 맑아지면서 복사 능각이 강해지기 때문에 내일 아침에 내륙에 짙은 안개가 예상이 되는데요. 오늘은 지금 맑아지는 날씨와 수능 날씨에 대해서 알아보도록 하겠습니다. 네, 어제 우리나라에 영향을 줬던 저기압입니다. 이 저기압은 지금 현재 동해상으로 빠져나가 있는데요. 지금 오늘 낮 동안에도 보시면 내륙에 붉은색으로 하층운이 깔려 있는 것을 보실 수 있습니다. 여기서 빗방울이 떨어진 지역도 있었지만 현재는 보시면 지금 굉장히 이제 옅어져 있는 상태입니다. 그리고 우리나라 서쪽으로는 굉장히 깨끗한 하늘 상태가 굉장히 깨끗한 걸 보실 수 있는데요. 지금 고기압이 위치하고 있습니다. 지금 보시면 우리나라 동쪽 여기 하늘이 이제 바람의 흐름을 따라서 구름의 여러 가지 결이 이렇게 나타나는 것에 비교하면 서쪽은 굉장히 깨끗한데요. 이제 오늘 저녁부터 내일 아침까지는 이 고기압이 우리나라에 영향을 미치기 때문에 전국의 하늘이 깨끗하겠습니다. 또 지금 여러분들도 느끼셨겠지만 어젯밤에 비가 내리면서 대기가 굉장히 습해진 상태입니다. 이렇게 습한 상태에서 기온이 떨어지면 수증기가 물로 응결하기가 쉬운데요. 그래서 내일 아침에는 대부분 내륙 지역에 이제 짙은 안개가 낄 가능성이 높습니다. 그리고 여기 수증기 영상으로 보시면 지금 몽골 서쪽에 이렇게 강하게 기압골이 발달하고 있는 것을 보실 수가 있는데요. 지상에서 5km 정도 떨어진 상공의 일기도입니다. 지금 방금 말씀드린 기압골이 여기 이렇게 위치를 하고 있는데요. 지금 영하 44도 정도의 굉장히 차가운 공기를 가지고 있습니다. 그리고 이 밑으로는 보시면 이렇게 붉은색의 온도선이 굉장히 조밀하게 나 있는 것을 보실 수 있습니다. 이 차가운 공기에 의해서 지금 이렇게 남북으로 온도차가 굉장히 크게 벌어지고 있는데요. 지금 온도차가 강한 만큼 이 기압골은 앞으로 점점 더 깊게 발달하면서 우리나라로 다가오겠습니다. 지금 보시면 아까 봤던 것보다 훨씬 더 이렇게 깊이가 깊어지는 것을 보실 수가 있는데요. 이렇게 강하게 발달한 기압골은 13일 오후부터 밤 사이에 이제 우리나라로 들어오겠고요. 그래서 이 기압골을 따라서 차가운 공기가 거의 우리나라로 쏟아진다고 말할 수 있을 정도로 이렇게 강하게 들어오겠습니다. 그리고 여길 따라서 비구름대가 발달을 하겠고요. 그리고 전국에 비가 내리겠는데요. 13일에 비가 그친 이후에는 수능 당일은 14일이 될 텐데요. 14일에는 이미 찬 공기가 이렇게 가득 들어와 있기 때문에 기온이 뚝 떨어지면서 굉장히 추워질 것으로 예상이 되고요. 그리고 찬 공기가 쏟아지면서 바람도 굉장히 강하게 불기 때문에 체감 온도가 더 낮아져서 더 춥게 느껴질 수 있습니다. 14일 오전에는 충남과 전라도에 비가 내리거나 눈이 섞여 내릴 수 있는데요. 계속해서 예보를 자주 확인하셔서 예비 소집일과 수능일 대비에 차질 없으시길 바랍니다. 13일과 14일 예보는 내일 예보가 알고 싶다 해서 다시 자세히 말씀드리도록 하겠습니다. 감사합니다.